আপনারা দেখিয়া খুশি অইবা, ভালা লাগবো। বিশেষ করি আমরার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব এনজয় করইন ই ভিডিওগুলা দেখইন। আপনারা অনেক প্রবাসী অকল আছইন, দেশো থাকতে ইতা খেত করিয়া গেছইন, ইটারে সম্ভবত ইরি খেত কয়, মেশিনর পানি তুলিয়া করা লাগে, না বুরো খেত কয়। আসলে আমরা ইটা তারার লগে একটু মাতার চেষ্টা করমুনে। আমরা ফিরপুর দক্ষিণ পাড়া, দোলাবাজার ফিরপুর ছাতক থানার দক্ষিণ পাড়া থাকি আমরা আজকে একদম গ্রাম থাকি একটা ভিডিও দিরাম। কয়েকটা বিষয় আমরা এখানে উপস্থাপন করমু। বিষয় অইলো গি, গ্রামর যে রাস্তাঘাট, অজু পাড়াগাঁয়, রাস্তাঘাটর উপরে আমরা প্রায় ভিডিও দেই, গ্রামর সৌন্দর্য, পরিবেশ, এগুলোর উপরে ভিডিও দেই। এবং এটার উপরেও আপনারা পাইরা গ্রামর পরিবেশ, অদুকা গ্রামর ছাগল এবং গ্রামর মানুষ, গ্রামর মসজিদ, গ্রামর পুকুর। এই যে পুকুরগুলা, এগুলা একবারে গ্রাম সাইড। এই পুকুরগুলা কিন্তু এখন আর পাওয়া যায় না, আস্তে আস্তে বিলীন অই, আস্তে আস্তে নাই অই যার। আগে কিন্তু শহর প্রান্তিক গ্রামও কিন্তু এগুলা থাকতো, এখন নাই। যাউক আছে, এই গ্রামর যে এই পরিবেশটা আপনারার মনো অয়নি ইতা পরিবেশ? ইতা তো বিদেশ বাড়ি আছইন বহুত দিন থাকি, তো দেখছইন না জীবনে, না জীবনে দেখছইন, বহুত দিন থাকি দেখছইন না, বুঝছইন নি? আজকে আমরার আরক প্রবাসী লগে আইছইন, বাক্কা দিন পরে প্রবাস থাকি দেশো আইছইন, তাইনও আছে গ্রামো আইছইন। তো আমরা একলগেউ আইছি, প্রবাসীরে একটু মাতাই কিলা লাগের এখন, একবারে গ্রাম সাইড, যেহেতু অনেক দূরে আইছি আমরা, ছাতক থানা, সুনামগঞ্জ। প্রবাসী শামসুদ্দিন ভাই, আপনে ভালা আছইন নি? আসসালামু আলাইকুম। জি, ভালা আছি, ভালা আছি। ও, আচ্ছা, দীর্ঘদিন পরে আমরা গ্রামর দিকে আইলাম। বিশেষ করি আপনে নায়, মানে আমি নায়, আপনে। আমি তো দেখছইন সবসময় পানিত থাকি, জঙ্গলো থাকি, মঙ্গলো থাকি। আমার ভিউয়ার্স অকলও আমার লগে সবসময় থাকইন। তা আজকের এই দৃশ্যটা কিলা লাগের আপনার কাছে? আজকের দৃশ্যটা আসলে খুব ভালো লাগতেছে, কারণ অনেকদিন পরে দেখতেছি। কারণ এরকম তো আমরা দেখি নাই। অনেকদিন পরে দেখার জন্য আসলে খুব ভালো লাগতেছে দেখে। এই যে জোয়ার হইতেছে, আসলে খেত করতেছে, আর খুব সুন্দর একটা পরিবেশ। আপনে মনে হয় থুড়া মিছা মাতলা আমার কাছে লাগে। আপনে সিলেটি মাততা পারইন না নি? সিলেটি মাততাম পারি। সিলেটি মাতলে খুশি অইমু। মানে থুড়া মনে হয় মিছা মাতছইন নাকি দা? না, মিছা মাতছি না। তে আমার কাছে লাগে তো আপনে ইটালিত আছলা, ইটালিত তো অনেক মানুষ কয় গ্রাম সাইডে দি কাম করে, ওটা গাছপালা, আঙ্গুরর বাগান, ধানর বাগান, খেতর বাগান। তে আপনে কইন দেখছইন না, ইতা খেত নাই নি? না, এই ধান খেত নাই। ধান খেত নাই নি? ধান খেত। কিতার খেত আছে? ইনো তো এমনি ফল, মানে ফলমূলর খেত আছে। খেত অইলে ইতা খেত তো আর আমি, ইতা তো আমি যাইও না, আমি তো শহরো থাকি। ও, শহরো থাকইন নি? এমনি খেত কিতা ইতা আঙ্গুর টাঙ্গুর ইতা বেশি না কিতা? আঙ্গুর, আপেল, ইতা বেশি। আর এমনি ধান খেত নাই? ধান খেত নাই। বেগুন খেত আছে নি? ইতা আছে, বাবা খেতি আছে। বাবা খেতি মানে বেগুন, টমেটো? বেগুন, টমেটো, ইতা সবতা আছে। সবতা আছে, খালি ধান খেত নাই? খালি ধান খেত। এরা ভাত খাইন না নি? এরা ভাত খায়, এরা ভাত মনে করে এক বেলা খায়, ইতা তো কিনে না খাইলে তারা। তারা ভাত পায় কোন, ইতা কোন দেশর? বাইরে দেশে যায় না নি, ওটা তারা। তারা অন্য দেশ থাকি কানেকশন করিলায়। তো দেশর, বাংলাদেশর পরিবেশ সুন্দর না ইটালির পরিবেশ সুন্দর? আসলে নিজর জন্মস্থান তো বাংলাদেশো, তো নিজরটা তো নিজে কইতেও সুন্দর, কারণ এই যে খুব সুন্দর আওয়াজ। না, আমরারে খুশি করার লাগি সুন্দর কইলে অইতো না, মানে বাস্তব যেটা আছে। এটা বাস্তব আছে একটা। হ্যাঁ। কারণ ওই যে মাঝে খেত করতেছে দেখলাম, আসলে খুব ভালো লাগে। মানে ভালা লাগে। খুব ভালো লাগে। খেতটা ভালা লাগে, এরপরে মানে প্রাকৃতিক পরিবেশ দিয়া। পরিবেশ মানে খুব ভালো। ভালা বলতে বাইরের দেশে তো ধুলাবালি নাই মনে হয়, না কিতা? ধুলাবালু নাই, আছে অইলেও তেমন একটা জো নাই, কারণ এই দেশে তো ধুলাবালু খুব বেশি। বেশি, ইটা ক্ষতি করে না নি? ক্ষতি করলে তো কিছু করার নেই, তারপরেও দেশ, নিজের দেশ। নিজের জন্মভূমি। যাই হোক, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি, পয়লা ওটা কইতে অইবো। এবং আমার দেশ যদি যেলাউ হোক, আমার দেশ আমার সবার কাছে প্রিয়, সবার চেয়ে সেরা। সেরা। হ্যাঁ, লাল সবুজের পতাকা আর লাল সবুজের বাংলাদেশ, সবুজ ঘেরা আঁকা বাঁকা মেঠো পথ, নদী নালা খালবিল, সব মিলাইয়াও কিন্তু বাঙালির বাংলাদেশ। ধন্যবাদ, আপনার মাত শুনিয়া ভালা লাগছে। আপনেও আমার লাখান মাতছইন একটু সুন্দর করি। আমরা এখন একটু থুড়া লামি যাই বায়দি, ও দেখউক্কা রাস্তা লামমু আমরা। ইটা অইলো গি ঐতিহ্যবাহী একটা রাস্তা, ও দেখউক্কা। মানে ঐতিহ্যবাহী এখানে কইলাম, এবার সবসময় মানুষ লামনির লাগি রাস্তা অই গেছে। রুয়া খেত, ও যে রুয়ার ধান আর কি, ধান থাকি ইটা অইবো, মানে চেরা থাকি অইবো ধান, না, চেরা থাকি অইবো ধান, ধান থাকি অইবো, চেরা থাকি অইবো বড়, বড় থাকি অইবো ধান, আর ধান থাকি অইবো চাউল, আর চাউল থাকি বাদে যাইবো পেটো। পেটো গিয়া বাদে কিতা অয়, আমি ও ভাইসাবরে জিগাইমুনে ইখান। জানো নি? ও ভাইসাব, ভালা নি আপনে? আমরা আইলাম কই একটা ভিডিও দেখাই আপনারারে। ই খেতটারে কি জাত খেত কয় ইটারে? বৈশাখী ইরি খেত কয় নি? ই পানি কিতা মেশিন দি তুলইন নি? আর কয় মাসর লাগি কররা ইটা? তো মানে পুষ মাস রইরাম, বৈশাখ মাসে কাটবো। মানে পুষ মাসে রইরা, বৈশাখ কয় মাস লাগবো? পুষ মাঘ, ফাল্গুন, চৈত্র, বৈশাখ 5 মাস। মানে 5 মাস যাইবো কি? 5 মাসে ধান অই যাইবো নি পুরা? আচ্ছা, আচ্ছা, কাটি লিবা। বাদে কোন খেত অইবো? বাদে কোনো খেত অইতো না। কয় ফসলা ইটা এই জমিন? বর্ষা মাস, বর্ষা মাস থাকবো, পানি থাকবো। বর্ষা মাসে আর খেত অয় না নি? জি না, ইনো খেত অইতো না। ইনো কিতা এক ফসলা অয় নি খালি? ও থুড়ার লাগি লামাত থাকায় অইতো না নি? জি না, অইতো না, খাইলে নিবো। ও, তে ঘুরিয়া এক ফসলা অয় না নি? ইটা কি জাত ধান রইরা? 29 কেনে? 29 আবার ধানর নাম অয় নি? 29, 20 লং, 28, ইটা ধানর নাম আছে। ওটা ধানর নাম আছে। 29, 28 ওটা ধানর নাম নি? তে আপনে সুতা লাগাইলা একটা, লাইন দেখি দিলেন দুইটা, কারণ কিতা? ও, মানে এক লাইনে দুই লাইন মারি দিরা কি? বুঝছি, বুঝছি। আচ্ছা, যাই হোক, আমরা খুব খুশি অইলাম, আপনারারে দেখাইলাম, আমরার প্রবাসী ভাই বন্ধু অকলে দেখরা, বুঝছইন নি? আর তারা ইতা খুব এনজয় করইন। আমরা গ্রাম অঞ্চলো গেলেও ওটা ভিডিও দেই বেশি বেশি। তারারে কুনতা কইতা নি? আপনারা ধান কররা, তারা যে আরামে খাইরা। আমার ভাই আছইন তিনজন লন্ডন। মাশাআল্লাহ, মাশাআল্লাহ। লন্ডন আছইন নি? তারার উদ্দেশ্যে কউক্কা, নিঃসন্দেহে আপনে বিশ্বাস করতা পারইন যে আমরার এই ভিডিও তারা দেখবা এবং আপনারে ফোন দিবা। তারা সাহায্য করইন খায়। হ্যাঁ। একজনর নাম মর্তুজ আলম, একজনর নাম হাজি নামিম, একজনর নাম হাজি নুর মিয়া। আর আপনার নাম? আমার নাম আব্দুল আলিম। ও ফির, ও দক্ষিণ পাড়া নি বাড়ি? জি, ও বাড়িও আমার। আচ্ছা, ও ভাইসাবর বাড়ি, আপনারা লন্ডন থাকি যদি আমার ভাইসাবরে দেখইন, চিনইন, তে ফোন দিলে আমরাও খুশি অইমু, ভাইয়াও খুশি অইবা। এর বাদে, হ্যাঁ। আমরার লিডার আছে, লিডারও সাহায্য করইন। লিডার কে? আওলাদ আলী রেজা, আওয়ামী লীগর। আওয়ামী লীগর আওলাদ আলী রেজা, লন্ডন থাকইন নি? জি, তাইনও সাহায্য করইন। যাই হোক, ভিডিওটা শেয়ার করউক্কা, আর আমরার ভাইসাব অকলে যে রুয়া রুইরা দেখউক্কা, এরা অইলো গি আমরার দেশর সম্পদ। আপনারা বিদেশ থাকি টেকা পাঠাইন, আর এরা কিন্তু বিলাসিতা করইন, আর আনন্দ করইন, ফুর্তি করইন, আর ধান খেত তো ইতা দেখাইরা খালি, বুঝছইন নি? আর ধান খেতে তো চলতো নায়, যদি হওয়াতে টেকা নাই, তে ইবা চলবো নি? ই কিতা কও? হাছাউ নি? ই কিতা কও বা? অনো কইলা ভাই বান্ধব হকল লন্ডন, অখন কও কাম করে। ও। আপনার ভাই যেগু বাড়ি যেগু দুই নম্বর কুন্তা করিলে বিচারো হাছা কথা মাতিলে ইবাদি লিল্লাহি ইতা নাই। ইটা লন্ডনি অকলর নেম। আমার গেছে লাগে রে বো ভাইসাব, কিছু বাস্তব কথা কইলিছইন। হাছা কথা কইলাম তো, আপনার ভাই যেগু বাড়ি যেগু ডাকাতি করে, আপনার ভাতিজায় দুই নম্বর করে, মানে বিচারো বইয়া হাছা কথা কইলিলাম, বাদর দিন লিল্লাহি ইতা নাই। ইটা প্রবাসী ও যে 400-500 টাকা রুজি করে, ওগুন যদি দুঃখ আছে আসলে, অনেক কষ্টত আছইন, নিজর বন্ধু বান্ধব সব আছইন, তবে ইখান কইরা সাহায্য সহযোগিতা করে নাকি, ইটা কইরা। তবে আমরা আশা করি, আমরার এই যে ভাইসাব অকল যারা নিজর আছইন, আমরা নিজর গেছে নিজর একটু দাবি থাকে বেশি, আপনারা বেশি বেশি। নিজর গুনটা কি বর্তমান সরকারে আছে, যে 10 টাকা চাউলর কেজি খাবার, 300 টাকা বস্তা, ওখানে আছে আর কি। মাশাআল্লাহ। ইগু আপনে পাইন নি? মাসো এক বস্তা আনিলেন না নি? কতটা থাকে? যাই হোক, ইদিকটা বাংলাদেশ সরকারে অনেকটা, আমরা যতটাও কই না কেনে, অনেকে অনেকভাবে মাতে, হয়তো দলর স্বার্থে মাতা লাগে। আর দল যদি দুইটা থাকে, তে আরোটারে ঘায়েল করার লাগি মিছাও মাতা লাগে কিছু, কিতা কইন? চলা গেল নে। দেখলাম বিভিন্ন জাগাত মসজিদ, মাদ্রাসাত, ভবন। যাই হোক, ধন্যবাদ আপনারে। আপনে কিছু বাস্তবমুখী মানুষ, সুন্দর সুন্দর কিছু কথা কইছইন। আর আমার লন্ডনি ভাইসাব অকল তারাও দেখছইন, তারাও আপনার দুঃখান হুনবা, বুঝছইন নি? এরা হুনতো করি কইছইন নি? তারা নিঃসন্দেহে হুনবা, আপনে বিশ্বাস রাখইন যেন ইখান। হাছা মাত মাতিলে বুলে ভাইসাব অকলরে সাহায্য দেওয়া বন্ধ করি দিবা। এরলাগি তারা হাছা মাতও বাদ দিলে, বাদ দিলাইছইন নি হাছা মাত? বাদও দিলাইছইন নি? হাছা নি? ওই যে জনি, আগে যে কইছিলা নাম? হাছা নি? সবসময় দেইন নি? ইখান তাইনর জমিন নি? আপনে খেত করইন নি? আচ্ছা, যাও, মাশাআল্লাহ। আল্লায় মানষরে একবার না একবার চালাইন। তাইনর বাড়ি গোবিন্দগঞ্জ নি? তুমি চিনো দেখি? সৈয়দপুর নি? যাই হোক, আওলাদ আলী রেজা ভাই, আসলে আপনেও যদি ভিডিও দেখইন, তে অবশ্যই খুশি অইবা। আপনার সহযোগিতা তারা পাইরা। ভাইর বাড়ি কুনানো? খেলান তো না, হেরান অইলা আপনে, বুঝলাম না কোনটা? না, আমি অন্য কাজ করছি। কিতা করছইন? তো অন্য কাজ করছি, তারা রুয়া রুইয়া। মাছ মারছইন নি না কিতা? না, আমি কইরা দিছি জমিন। ও আচ্ছা, আচ্ছা। ও যে হি সাইডে কিতা? ও সাইডে? হি সাইডে খেত অইতো না নি? না, এই মাঝখানো খেত অইতো না, ওইটা গাড়া। গাড়া মানে আওর নি? না, ওর এখানে মাছ তো রয়। ও, মাছ। যাই হোক, গ্রামর যে পরিবেশ, গ্রামের সৌন্দর্য আমরা আজকে তুলিয়া দিলাম আপনারারে। আসলে একদম গ্রামর ভিডিওগুলা আপনারা পছন্দ করইন, আর আমরা এরলাগি গ্রামো আইলে ছাড়তাম চাই না। আমরা যেলা এনজয় করি, আপনারারও এনজয় শরিক করতাম চাই। আর এই ভিডিওটা আমরা আপনারারে দেখানির চেষ্টা করছি, আশা করি আপনারার ভালা লাগছে। আর আপনারার ভালা লাগাটাউ আমরার গেছে সার্থকতা। আমরা সিলেটর ম্যাগাজিন টিভিত সব সময় সব ধরনর ভিডিও দিয়া যাই, সেই ধারাবাহিকতায় আজকের যে ভিডিও দেখলা আপনারা, এই ভিডিওটা কিলা লাগছে আপনারা সবে কমেন্ট করি আমরারে জানাইবা। যদি ভালা কমেন্ট করইন, আমরারও ভালা লাগবো, আমরা আরও উৎসাহ অইবো, আমরা আরও গ্রাম অঞ্চলো যাইমু। এটা আপনারা দেখউক্কা, সিলেট সুনামগঞ্জ, সুনামগঞ্জ জেলাত পড়ছে, ছাতক থানা পড়ছে এবং গোবিন্দগঞ্জ ফালাইয়া জলালপুর আইয়া দুলাবাজারর রাস্তা, লাউতলা জিগজি দুলাবাজার ওবাদি যাওয়া যায়, ও রাস্তাত আছি। ও, বুঝছি না। ও, গোবিন্দগঞ্জ ইউনিয়ন নি? আচ্ছা, আচ্ছা। তো গ্রামর পরিবেশ কিতা? ঘর বাড়ি ইতা উন্নতি অর নি না কিতা? পুকুর উকুর ইতা কমি যার মনে কয়। গ্রামের পরিবেশ মোটামুটি উন্নত আগে থেকে। আগে থাকি। রাস্তাঘাট ইতা পাকাকরণ অইবো নি ইতা? রাস্তাঘাট এইটাও গ্রান্ট হইছে, ওইদিকেও গ্রান্ট হইছে। তো ওদিকে দেখলাম বেশি ভাঙ্গা, যে একটা পাকা আছিল। ওইটা হইব। অইবো নি? সরকারি লুকাইয়া গিয়ে অনছে। যাই হোক, কিছু কিছু মানুষ এখন ফুললি ভাবে সরকাররে ধন্যবাদ জানাইন, কারণ সরকারর যে কাজগুলা আছে তারা এখানো শুক্রিয়া জ্ঞাপন করইন। তো আমরা বিদায় নিমুগি। ভাই সাহেব, আউক্কা আওয়াই দি। আউক্কা। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারারে একদম খাটিও চাচা আইছইন দেখিয়া। চাচা কই থাকি আইলা বা? কই আছলা এত সময়? কই আছলা বেটা? চাচির লাগি কুনতা আনছো নি? তে বাজারো কেনে বিয়ান্তু বালা? খেত কার ইতা আপনার নি? তে? যাইতা কই? ওবায় নি বাড়ি আপনার? রাস্তা কেমেদি? ও বাবা রে, তুমি ফাড়িপথে কাম লইরায়? ও, ও দেউক আমরা গ্রামর মজা অইলো গি একটা। যে আঁকা বাঁকা মেঠো পথ যেটারে কই, চিপা চাপা বায় হকল বায় যাওয়া যায়। আর বিশেষ করি ও যে হুকনার মৌসুম, চাচা কিতা রাস্তা হবায় নি আপনার? হবায় যায় না, ইবা কুনাকুনি মারি দিরা। খেজুত করলিছইন নি? না বাবা, তুললিছে, কুনতা কইতায় নি আমারে আর? গালিও একটা দিলাও ওটা। গালিও একটা দিলাও। আচ্ছা রে পুত, চাচা কষ্ট দিলাম। যাই হোক, চাচার লগে মাতলাম, থুড়া ভালা লাগছে। ফুয়া এগু পাইলাম, বেটা আব্বা আব্বা ডাকিয়া যাইরা আমারে। ঠিক আছে না নি বা? অয় রে বাবু, দেশি, আমরা কি দিমু? ও দেখউক্কা, গ্রামর বাড়িগুলা দেখউক্কা। যাই হোক, আমরা বেরাইরাম গি, পাক্কা সময় দিলাইছি, 13-14 মিনিট অই গেছে। খুব সুন্দর একটা ভিডিও অইলো, ভালা লাগলো। আমার মনে হয় আপনারাও এনজয় করলা আমার লগে লগে। আরো সুযোগ পাইলে দিমুনে। ঠিক আছে? ও ভাইরে নাম্বার দেও। ও, দিলাম। ও দেখউক্কা, আপনারা, ও কাট। ও আমরার চ্যানেল, ও নম্বরও আছে। মোবাইলো নেট আছে নি আপনার? হ্যাঁ। ও গুদি সার্চ মারলে পাইবা ইউটিউবো গিয়া। ও যে লেখা আছে, আর নম্বরও আছে। সিলেটের ম্যাগাজিন লেখা আছে না নি? ইউটিউবো গিয়া সার্চ মারইন জানু। সাবস্ক্রাইব করিয়া রাখবা। আর চ্যানেলটা সাবস্ক্রাইব করবা সবে, আর বেল আইকনো টিপা মারি রাখি দিবা। আর যত ভিডিও দিমু আমরা, আপনারা গের গেরে পাইলিবা, আর বেবে দেখিলিবা। বুঝছো? অত এগু অখনো দেখিল তার মামা ইয়া চাও না গিয়া। যাই হোক, আমরা বিদায় নেই কি? গ্রাম থাকি গ্রামর ভিডিও। ধন্যবাদ আপনারা সকলরে। আল্লাহ হাফেজ।